ఫ్రెండ్స్, నేను మెకానికల్ ఇంజనీర్ అక్రమ్ ఖాన్. ఈరోజు మా వర్క్షాప్కి i20 వెహికల్ వచ్చిందండి. దీంట్లో కస్టమర్ కంప్లైంట్ ఏమంటే స్టీరింగ్ లెఫ్ట్ అండ్ రైట్ తిప్పినప్పుడు సౌండ్ వస్తుంది. డయాగ్నోసిస్ చేస్తే మనకి ర్యాక్లో కంప్లైంట్ కనిపించింది, మెకానికల్ ప్రాబ్లం. ర్యాక్ ఓపెన్ చేసి మనము రీప్లేస్ చేయకుండా దానికి రీకండిషనింగ్ చేసి రిపేర్ చేసి వేసామన్నమాట. ఇప్పుడు ప్రాబ్లం అంతా సాల్వ్ అయిపోయింది. దాంతోపాటు మనకి క్లాక్ స్ప్రింగ్లో ప్రాబ్లం ఉన్నది, అది రీప్లేస్ చేసాము. ఏబిఎస్ లైట్ వస్తూ ఉండింది. ఏబిఎస్ లైట్లు మనం ప్రాపర్గా వైరింగ్ మొత్తం చెక్ చేసాము, ఎటువంటి ప్రాబ్లం లేదు. సెన్సార్లో ప్రాబ్లం ఉండింది, హబ్లో. ఆ హబ్ మార్చి మనము నీట్గా రెడీ అనేది చేసి ఇచ్చాము. ప్రాపర్గా ఈజీఆర్, ఇంటర్కూలర్, హౌస్ పైప్స్ ఏవైతే ఉంటాయో మొత్తం క్లీన్ చేసి నీట్గా ఫిట్ చేసామన్నమాట. సో ఇప్పుడు ఎక్సలెంట్గా ఉంది పర్ఫార్మెన్స్. ఎక్స్ట్రా కీస్ కావాలంటే ఎక్స్ట్రా కీస్ కానీ రెడీ చేసి ఇస్తాము. మా దగ్గర ఎక్స్ట్రా కీస్ కానీ ఉంటాయి. వెహికల్ వచ్చేస్తే ప్రతి ఒక్క వర్క్ మన దగ్గర ఉంటుంది అంటే ఏదైనా ఎలక్ట్రికల్ కావచ్చు, మెకానికల్ కావచ్చు, డెంటింగ్ కావచ్చు, పెయింటింగ్ కావచ్చు, అనేది చేస్తాం. ఇలాంటి వర్క్ కోసం మీరు రండి భాషా వర్క్షాప్ మదనపల్లి. థ్యాంక్ యూ.